కాశీ, వారణాసి, బనారసి ఎన్నో జన్మల అనుబంధం ఉంటే కానీ, ఎన్నో జన్మల తపన ఉంటే కానీ కాశీ క్షేత్రాన్ని దర్శించే అవకాశం అందరికీ దొరకదు. ఎంతో కఠిన ప్రయాణం చేసి కాశీకి చేరాను. అసలు కాశీకే కాదు, ఇంటికి కూడా చేరను అనే ఆ భావంతో వచ్చాను. ఈ కాశీని చూశాక ఆ భావన అనేది నాలో తిరిగింది. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. దిస్ ఈజ్ ధనపుత్ర సుబ్బి. సో ఈరోజు ఏంటంటే 30 కిలోమీటర్లు ఉంది కాశీ. దగ్గరగా వచ్చేసాను, 30 కిలోమీటర్ల డిస్టెన్స్లో ఉన్నాను. సో నైట్ అంతా స్ట్రగుల్గానే జరిగింది. 20 గంటల జర్నీ చేశాను కాశీకి. నిన్నంతా నైట్ అంతా 20 గంటల జర్నీ చేశాను. 30 కిలోమీటర్లు నిద్రపోతూ, తూగుతూ, లేస్తూ డ్రైవింగ్ చేశాను. ఎలాగోలాగా సేఫ్గానే కాశీకి చేరుతున్నాననే నమ్మకం నాలో కలిగింది. సో ఆ పరమేశ్వరుని అనుగ్రహంతో ఆ కాశీని చూడగలిగే ప్రాప్తం నాకు దక్కిందని భావిస్తూ ప్రయాణం సాగిస్తున్నాను నేనైతే ఇప్పుడు. సో చాలా ఎగ్జైటింగ్గా ఉన్నాను. అక్కడ ప్రదేశాల్లో అక్కడ కాశీ విశ్వనాథుని దర్శించాలని ముందుగా మనసంతా లాగుతుందన్నమాట. కాశీ విశ్వనాథుని, అన్నపూర్ణాదేవిని దర్శించాలని మనసు లాగుతుంది. సో కాశీలో నేనైతే 5 నిద్రలు చేయాలనే ఉద్దేశంతో అయితే కాశీకి వెళ్తున్నాను. ఖచ్చితంగా 5 నిద్రలు చేయాలనే ఉద్దేశంతో వెళ్తున్నాను. సో పూర్తి ఫలితం మనకు దక్కాలంటే కాశీలో 5 నిద్రలు చేయాలంటారు. అంటే ఒక్కొక్క దానికి ఒక్కొక్క ఫలితం ఉంటుంది అంటారు మామూలుగా. 1 నిద్రకి కానీ, 3 నిద్రలకు కానీ, 5 నిద్రలకు కానీ. సో ఏంటంటే 5 నిద్రలకి పూర్తి ఫలితం దక్కుతుంది అని కొందరు వాక్యాలు విని ఆ ఉద్దేశంతో వెళ్తున్నాను ఆడ నిద్ర చేయాలని. సో కాలభైరవుని అనుగ్రహం ఉంటే ఎక్కువ రోజులు కూడా ఉండే అవకాశం ఉంటుంది ఖచ్చితంగా. ఆయన ఎన్ని రోజులు ఉంచితే అన్ని రోజులు. ఆయనకి నచ్చకపోతే ఒక్క రోజు కూడా ఆడుంచడు, సెకండ్ కూడా ఉంచడు, ఎమ్మటనే పంపించేస్తాడు ఇంటికి. చూద్దాం ఎలా ఉంటుందో. సో కాశీకి వచ్చేసాం ఈరోజు. ఆంధ్ర ఆశ్రమం, నా లెఫ్ట్ సైడ్లో ఉండేది ఆంధ్ర ఆశ్రమం. చాలా అద్భుతంగా ఉంటుంది. పూర్తి వీడియో నెక్స్ట్ వీడియోస్లో పెడతాను ఆంధ్ర ఆశ్రమం గురించి. చాలా అద్భుతంగా ఉంటుంది. సో ఇంకా గంగా స్నానానికి వెళ్ళి విశ్వనాథుని దర్శనానికి బయలుదేరాలి. ప్రస్తుతం మనం కేదార్ ఘాట్లో ఉన్నాం. మన ఆంధ్ర ఆశ్రమానికి స్నానానికి అనుకూలంగా ఉండేటువంటి ప్రదేశం, మన తెలుగువారికి కూడా చాలా అనుకూలమైనటువంటి ప్రదేశం ఇది. మన తెలుగువారు చాలామంది కూడా ఇక్కడే ఉంటారు. మన కేదార్ ఘాట్ పక్కనే హరిశ్చంద్ర ఘాట్. సో రైట్ సైడ్లో హరిశ్చంద్ర ఘాట్ ఇప్పుడు ఉండేది కనబచ్చేది. సో లెఫ్ట్ సైడ్లో మానస్ సరోవర్ ఘాట్ ఉంది. సో మానస్ సరోవర్ ఘాట్ పై నుంచి మనం ఆంధ్ర ఆశ్రమానికి వెళ్ళాల్సింది. ఆంధ్ర ఆశ్రమం నుంచి దిగాల్సింది కూడా అక్కడి నుంచే. నా జీవితంలో ఈ గంగా స్నానం చేస్తానని అయితే ఊహించలేదు. అసలుకి ఆ నీళ్ళల్లోంచి లేనే బుద్ధి పుట్టదు. అక్కడ సూర్య నమస్కారం చేసుకుంటే ఆ గంగా స్నానంలో ఉంటుంది. అసలుకి ఎంత జన్మల పుణ్యం అంతా అక్కడనే ఉంటుంది. ఆ సూర్య నమస్కారం చేసుకున్న తర్వాత ఆదిత్య హృదయం చదువుకుంటే చాలా ప్రశాంతంగా ఉంటుంది. సో నేనైతే గంగా స్నానం చేసుకొని సూర్య నమస్కారాలు చేసుకొని ఆదిత్య హృదయం చదువుకొని ప్రశాంతంగా తర్వాతనే నేను విశ్వనాథుని దర్శనానికి బయలుదేరైతే. ఈ ఫోటోలో కనిపిస్తుంది వాసు అన్న. సో అన్నగారు అయితే నాకు క్షేత్రం అంతా తిప్పి అదే పనిగా 3-4 డేస్ నా కోసం కేటాయించి క్షేత్రం అంతా తిప్పి చూపించారు. సో ఈ వీడియోలో కనిపిస్తుంది రాఘవ అన్న. నాకు ఆధ్యాత్మికంగా, జ్ఞానపరంగా చాలా వరకు సహాయం చేశారు. సో వీళ్ళని ఎప్పటికీ మర్చిపోను. సో విశ్వనాథుని దర్శనానికి బయలుదేరదాం ఇప్పుడు. సో ఇప్పుడు చూస్తున్నారు కదా, ఇదే విశ్వనాథుని గల్లీ. ఆర్చి ఉంది కదా శంకరాచార్యులది. సో ఇట్లా ఇదే రోడ్లో ఇట్లా వెళ్తే కనుక దశాశ్వమేధ ఘాట్ వస్తుంది. సో మణికర్ణికకి దశాశ్వమేధ ఘాట్కి వెళ్ళాలంటే ఇట్లా కూడా వెళ్ళొచ్చు. సో మణికర్ణికకి అయితే ఇట్ల నుంచి 4వ గేటుకి పోయే రోడ్లోంచి వెళ్ళాలి, లేదా దశాశ్వమేధ ఘాట్లోకి వెళ్ళేసి ఘాట్ ద్వారా అయినా వెళ్ళిపోవచ్చు అనమాట మణికర్ణికకి. సో ఇక్కడ బాగా రసగుల్లాలు ఫేమస్ అనమాట. సో గులాబ్ జాములు, రసగుల్లాలు బాగా ఫేమస్. నేను ఫస్ట్ టైం రసగుల్లా తినింది కాశీలోనే. ఇంతవరకు అయితే తెలియదు, బహుశా తినున్నా కూడా నాకు గుర్తుకు లేదు. సో ఇలా వెళ్తూ ఉన్నామంటే విశ్వనాథ గల్లీలో. సో ఇదే మెయిన్ విశ్వనాథ స్వామిని దర్శించుకోవడానికి. సో అందరు పిలుస్తూనే ఉంటారు, రాండి బ్యాగులు పెట్టుకోండి, సెల్ ఫోన్ పెట్టుకోండి అని. సో ఒకటి ఏదైనా ఐటెం కొనాల్సి వస్తుంది మేబీ. సో నేను ఇంతవరకు ఎప్పుడు పెట్టలేదు అనమాట లాకర్స్లో. సో ఇక్కడ లాకర్స్లో ఎప్పుడు నేను పెట్టలేదు, ఎందుకంటే దేవుడి కాడికి వచ్చేటప్పటికి నిరారంభంగా వస్తాను అనమాట.
సో నేనైతే మార్నింగ్ గంగా స్నానం చేసుకొని నిడారంభరంగా వచ్చేసి సెల్ ఫోన్ ఏమి ఎత్తుకొని రాకుండా దర్శనానికి వెళ్ళేసి వచ్చేసాను. తర్వాత వచ్చేసి మధ్యాహ్నం అన్నపూర్ణమ్మ దగ్గరికి వచ్చాను భోజనం చేయడానికి. సో ఆడికి వచ్చినప్పుడే ఆ కాశీ విశ్వనాథన్ టెంపుల్ వీడియో తీసింది. సో అన్నపూర్ణమ్మ దగ్గర భోజనం చేసుకున్నాను. సో ఆడైతే స్వయాన అమ్మవారే శివయ్యకి భోజనం పెట్టి తర్వాత బిడ్డలకి భోజనం పెట్టినంత ఫీలింగ్ అయితే మనకు ఉంటుంది. సో ఆ ఫీలింగ్తోనే వెళ్ళండి, ఏదో వెళ్ళాం తిన్నాం అన్నట్టుగా లేదు, ఏదో ప్రెస్టేజ్కి పోయి ఏంది ఎందుకు అనే విధంగా బయట తినకుండా ఖచ్చితంగా మధ్యాహ్నం పూట దర్శనం చేసుకున్న తర్వాత వెళ్ళేసి భోజనం చేసుకుంటే అమ్మ అనుగ్రహం అనేది ఖచ్చితంగా ఉంటుంది. సో నేనైతే చాలా రోజుల వరకు నేను అన్నపూర్ణమ్మ దగ్గరే మధ్యాహ్నం పూట భోజనం చేశాను. సో నేనైతే అన్నపూర్ణమ్మ స్వయాన పరాశక్తి అన్నపూర్ణదేవిగా వచ్చి భోజనం పెడితే తిన్నటువంటి ఫీలింగ్ అయితే నాలో కలిగింది. సో మీరు కూడా ప్రయత్నించండి. మామూలుగా అయితే ఈ ఘాట్లలో క్రికెట్ ఆడుతూ ఉంటారు, వాకింగ్ వస్తూ ఉంటారు, స్కైటింగ్ కూడా ఉంది. అశ్వమేధ ఘాట్లో వచ్చేసి దశాశ్వమేధ ఘాట్లో వచ్చేసి స్కైటింగ్ కూడా ఉంది. సో ఇది ఒక మార్నింగ్ యోగా చేసుకునే వారికి, వాకింగ్ చేసే వారికి, క్రికెట్ ఆడే వాళ్ళకి చాలా ఉపయోగపడుతుంది అన్నమాట. వీళ్ళకి లోకల్ వాళ్ళకి ఆసియా నాన్ విందేనా నిజమానా